ทำอะไรเหรอ เอ้ย คือเป็นเด็กดีแท้วะ เงินหลวงพ่อเอาไว้หม่องเก่าเด้อ ครับ ผู้ละ 60 บาท แล้วก็สิค่าน้ำ 40 บาท สามเณรน้อย จะไปเทศน์แล้วนะ เงินเอาไว้ที่เดิมนะจ๊ะ เอาไว้หม่องเก่าด้านหลังเงินเด้อ หลวงพ่อเอาเงินให้หม่องเก่าผู้ละ 60 บาท แล้วก็ค่าน้ำอีก 40 บาท มันสิเป็น 220 บาทอยู่หั่นเด้อ นาย ให้หยัง คือบ่ใส่เกิบ อยู่หม่องเก่าเด้อ เงินนั่นล่ะเด้อ บ่ล่ะ เดี๋ยวอ้ายสิเอาให้ดอก ผู้ละ 60 บาท กับซื้อน้ำนำ เออ หม่องเก่าหั่นล่ะ บายบาย ไปเทศน์กันเด้อ บายบาย